హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ కీర్తన మినీ కుకింగ్. నమస్తే అండి. నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు? మీరు కూడా ఈరోజు నేను వడియాలు పెడుతున్నానండి. ఒక గ్లాస్ రైస్ తీసుకున్నాను. 6 గంటల సేపు నానబెట్టుకున్న రైస్ నానబెట్టుకుని ఉంచుకున్నాను. ఇది మిక్సీ పట్టుకోవచ్చండి. ఆవిరి మీద వడియాలన్నమాట. కోట బియ్యమైనా పర్వాలేదు, అవైతే ఇంకా టేస్టీగా ఉంటాయి, బాగా వస్తాయి. అయితే నేను నానబెట్టుకున్న దీన్ని మిక్సీ పట్టుకుంటున్నాను. దాంట్లో పచ్చిమిరపకాయ, జీలకర్ర, కరివేపాకు, అల్లం, వెల్లుల్లి వేసుకున్నానండి. మనం కావాలితే వాము కూడా వేసుకోవచ్చు. ఇవి సాంబార్, అవి పప్పు, టమాటా పెట్టుకున్నప్పుడు వడియాలు పెట్టుకుని ఉంటే చాలా టేస్టీగా ఉంటాయండి. పప్పు టమాటాలు అయితే మరీ టేస్టీగా ఉంటాయి. ఓన్లీ ఇది ఆవిరి మీద పెట్టుకునే వడియాలు చాలా టేస్టీగా ఉంటాయండి. వేసవికాలం వచ్చేసింది కదా, ఎక్కువ పిండి వడియాలు, జంతి వడియాలు, వెరైటీ వడియాలన్నీ పెడుతున్నానండి. చూడండి ఎలా ఉన్నాయి ఏంటి. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోవద్దు. కొత్తగా ఎవరైనా చూస్తే కనుక నా ఛానల్లో సబ్స్క్రైబ్ చేసుకోండి. మిక్సీ పట్టుకున్నాను చూడండి. మనకి అలా రుబ్బుకుంటే ఒక గీత అలా రావాలండి. అలా వస్తే పర్ఫెక్ట్గా వచ్చినట్టు మనకి. ఇప్పుడు స్టవ్ వెలిగించేసుకుని ఒక గిన్నె పెట్టుకుని వాటర్ వేసుకోవాలండి. వాటర్ మీద మనం అది హైలో పెట్టుకుని ఆవిరి వచ్చేటప్పుడు మనం ప్లేట్ తీసుకుని ప్లేట్కి ఆయిల్ రాసుకోవాలి. జీలకర్ర వేసుకున్నానండి నేను. ఇవైతే చిన్నపిల్లలు అయితే బాగా ఇష్టపడతారు. మన ఈవినింగ్ స్నాక్స్ కింద మనం వేసుకుని తినడానికి చాలా బాగుంటుందండి. జస్ట్ ఒక చుక్క ఆయిల్ వేసుకుంటే సరిపోతుందండి. ఆయిల్ ప్లేట్ అంతా స్ప్రెడ్ చేసేసుకుని చాలా త్వరగా అయిపోతుందండి ఇది. అలాగా ఆవిరి పెట్టేసి ప్లేట్కి ఆయిల్ రాసేసుకుని ఒక స్పూన్ అలా కలుపుకొని మనం జస్ట్ కొద్దిగా వేసుకుని స్ప్రెడ్ అలా చేసి చూడండి. మా అమ్మగారు పట్టేవారు. మా అమ్మగారి దగ్గర నుంచి నేను నేర్చుకున్నానండి. అలా వేసుకొని మొత్తం ప్లేట్ అంతా మనం వడియాల పిండిని అలా స్ప్రెడ్ చేసుకోవాలి. దాన్ని తిరిగేసి బోర్లించుకోవాలండి. అలా బోర్లించుకోవాలి. చూడండి అది అయిపోయింది. చూడండి ఎలా వచ్చేసిందో. ప్లేట్ ఆయిల్ రాసుకోవడం వల్ల మనకి ఎంత ఈజీగా వచ్చేసిందో చూడండి. అలాగా మొత్తం అన్ని వడియాలు అలా పెట్టేసుకున్నానండి. ఎందుకంటే మాకు ఇక్కడ కోతులు ఎక్కువండి. అడ్డదిగులో చాలా విపరీతమైన కోతులు. అందు గురించి నేను వెంటనే పెట్టి తీసేసి చూడండి ఎంత పెద్ద వడియాలు వచ్చినాయో. చాలా పెద్ద వడియాలు. చూడండి ఎంత పెద్ద వడియాలు వచ్చినాయో. చాలా టేస్టీగా ఉంటాయండి. ఇవి మీకు నచ్చుతాయని అనుకుంటున్నాను. చూడండి. అవి ఇంట్లో కూడా మన ఫ్యాన్ కింద కూడా ఆరబెట్టేసుకోవచ్చండి. ఎండ ఉంటే మంచిది, ఎండ లేకపోయినా మన ఫ్యాన్ కింద పెట్టుకున్న ఒక పావు గంటలో ఆరిపోతాయి అన్నమాట అండి. చాలా టేస్టీ. చూడండి చిన్న ఆయిల్ పోసుకుని మనం వేసుకున్నాం. చూడండి ఎంత పెద్దగా వచ్చిందో. అప్పడాలు మాదిరిగానే వచ్చినాయి చూడండి. అవి కూడా మా పిల్లలు అయితే చాలా ఇష్టపడ్డారు. మా మనవాడికి చాలా ఇష్టపడ్డాడండి. చాలా టేస్టీగా అనిపించినాయి. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోవద్దు. మా చిన్న ఛానల్లో మీరు ఎంకరేజ్ చేయండి. చాలా టేస్టీగా ఇంకా వడియాలు ఇంకా పెడతానండి. ఎలా ఉన్నాయి ఏంటి, మీకు నచ్చిందని అనుకుంటున్నాను. మీకు నచ్చినట్లయితే కామెంట్స్ బాక్స్లో తెలియజేయండి. ప్లీజ్ కొత్తగా ఎవరైనా చూసినట్లయితే
షేర్ లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. గంట సింబల్ ప్రెస్ చేయండి. మేము చేసే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ వస్తుంది. స్టవ్ ఆఫ్ చేసుకున్నానండి. చూడండి ఎంత పెద్ద వడియాలు వచ్చినాయో. మనం జస్ట్ రెండు రెండు రెండు